హాయ్ ఆల్. ఇంట్లో అందరికీ కోల్డ్ అనమాట, థ్రోట్ ఇన్ఫెక్షన్ కూడా వచ్చేసింది. ఫస్ట్ మా చిన్నబాబు సీరియస్, అంటే ఎక్కడ చూసినా చేతులంతా కింద పెట్టి తనకి టీత్ కొంచెం వస్తూ ఉంటుంది కదా, టీతింగ్కి అదంతా కొరుకుతో చేతులు నోట్లో పెట్టుకుంటూ ఉండడం వల్ల తనకి కోల్డ్ అయింది. ఒకరి తర్వాత ఒకరికి అలా వచ్చేసింది అనమాట. ఎప్పుడు కోల్డ్ అవుతున్నా నేను సూప్లు ఎక్కువ ప్రిఫర్ చేస్తూ ఉంటాను. స్పైసెస్ తక్కువ వేసి మైల్డ్గా సూప్ కానీ తీసుకుంటే చాలా బాగుంటుంది. చికెన్ అంటే కొంచెం బాగుండదేమనేసి మటన్ సూపు, నెక్స్ట్ క్రాబ్ సూప్ చాలా బాగా వర్క్ అవుతుంది, చాలా రిలీఫ్గా ఉంటుంది. ఎందుకంటే ఈ క్రాబ్ సూప్ తాగడం వల్ల నీళ్ళు ఎక్కువ దప్పికేస్తుంది. నీళ్ళు ఎక్కువ తాగితే ఆటోమేటిక్గా ఈ కోల్డ్ ఇది తగ్గుతుంది అనమాట. ఇంకా అందుకని అది చేశాను. ఇంకా రైస్ ఉంది, కానీ రైస్ ఎందుకులే అనేసి మళ్ళీ ఇడ్లీ చేశాను. ఇడ్లీ అయితే కొంచెం స్మూత్గా ఉంటుందని ఇడ్లీ, క్రాబ్ సూపు, మటన్ సూప్.